자기야, 잘 잤어? 나도 잘 잤지. 음, 자기 오늘 오후에 출근이지? 아, 아니, 그냥 자기랑 같이 오랜만에 집에서 영화도 보고, 맛있는 것도 먹고, 그러려고 했지. 응, 자기야, 오늘 날씨 진짜 좋다, 그치? 요즘에 코로나 때문에, 많이 좀 심각했는데, 그치. 음, 자기야, 음, 자기 뭐 하고 싶은 거 있어? 음, 아, 우리 저번에 자기가 좋아하는 그 영화 그 뭐지? 그 되게 슬픈 영화인데, 옛날 영화인데. 7번 방의 선물? 그거 볼까? 밥은 우리 간단히 시켜 먹을까? 아니, 만들어 먹어도 되는데, 응? 자기가 요리한다고? 와, 그러면 나 오늘 자기 하는 요리 먹는 거야? 오랜만이다. 음, 자기 요새 바빠가지고, 자기 요리 하는 거 진짜 오랜만이잖아. 응. 응? 기침해달라고? 어, 왜? 음, 기침해줄게. 이렇게? 응? 아이고, 자기야. 목이 너무 기침 갑자기 나와서, 음, 아, 몰라, 목이 쉬었나 봐. 목이 아예 간 것 같아. 응. 자기가 계속 기침해달라고 했잖아. 그래서 기침이 마침 나와가지고 목이 쉰 것 같아. 응? 목 너무 아픈데. 음, 그래서 우리 뭐 먹을까? 뭐 시킬까? 아, 맞다. 자기가 해준다고 했지. 내가 아파서 정신이 없다. 응, 간단히 자기가 간단히 차려줘. 차려준다고 말해놓고 내가 정신이 없다. 지금 무슨 말 하는 거지? 목이 너무 아파. 목이 아예 간 것 같다. 아, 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 목이 안 나오는데. 그래, 우리 영화 보면서 자기 요리한 거 먹으면서 푹 쉬어야 되겠다. 아, 맞다. 자기는 이따가 2시쯤에 출근이라고 했지.
알겠어. 나 그럼 좀 쉬고 있을게. 자기야. 벌써 요리 다 했어? 진짜 빠르네. 맛있겠다. 어, 잘 먹을게. 영화 시작한다. 배불러. 여보, 잘 먹었어? 응, 내가 치울게. 자기가 치운다고. 알겠어. 고마워. 그리고 진짜 고마워. 올 때, 약국에 가서 좀 약 좀 사다 줄 수 있어? 증상? 목이 쉬고, 그리고 목이 따끔따끔 거리고. 응, 알겠어? 응, 자기야, 잘 갔다 와. 뽀뽀? 잘 갔다 와.